بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين أما بعد السلام عليكم ورحمة الله تعالى وبركاتهอัลฮัมดุลิลลาฮ์เจ็ดไงดิท่านสมเลือกโยกอายะห์กุรอานมวยได้อัลลอฮ์เจ้าแม่เจ้าบานดุมเลือกปรับยืนถึงออกนี้คืออายะห์กุรอานนี่คือบังฮานยมปีเจ็ดสถิติจิตทลาการนัดสละงระบออัลลอฮ์ฮุสุบฮานอตาลาเจ้าแม่เจ้าจุ่มพวกยมบมราระบออัลลอฮ์ต่างอ้อไม่ได้จุ่มพวกมนุษย์สลกต่างอ้อเพราะสันบากรเธอเข้าอย่างหน้ากระดอยเธอเข้าเพื่อประกาศเสด็จในอัลลอฮ์จิมมิจ่าหรือก็ตุซาทุ่มทุ่มยานากระดอยเป็นนาได้ก็ดังครุนเขาก็สมตุบิอัลลอฮ์ตาบัดสมตุบิอัลลอฮ์อัลลอฮ์มาอัปนอยต่างอ่ะจังเมียนในท่ามนุษย์มันตระอ้อสังคมตีกูมนุษย์ตระเมียนสังคมจอบเจียนได้บนใต้เป็นนาได้ครุนเขาตระดังตะครุนเขาเยสมตุบิอัลลอฮ์เต๋ออันนั้นอัลลอฮ์มาอัปนอยหายกลมแต่บัดได้บัดได้กาเขานี่เราโหดดอลอาเจลมาดอลเซกเรย์สลับมาดอลการนาเซกเรย์สลับมาดอลให้จับให้เรามันมาโพนอิติตินอจะยังเมื่ออาจจะนี่คือยังคลายเต้กับปัตย์สำหรับการพิจารณาคือมีนาถินในตุลมตุลีให้วิจิตรสังคมได้ยังอัตราสังคมเดียไม่อัตราสังคมเดียอัลลอฮฺบานมีนบรรทูลในขนมมาเปรมบรรทูลบอกอัลลอฮฺท่าสระจูมาระยะที่ห้าสบายบิสมิลลาฮิรราะห์มานิรราะฮีมกุลยาอิบาดิยัลละซีนอัสรฟูอะลาอันฟุซิฮิมลาตักนาตูมิรเราะห์มะติลลาห์อัลลอฮ์บานปรานบียงมุฮัมมัดศ็อลลัลลอฮุอะลัยฮิวะซัลลัมក្នុងនាមជារ៉ាសូលរបស់អល់ឡោះថាឲ្យមូហាម៉ាត់ចូលណាឲ្យមានប្រសាសន៍ចុះថាឲ្យនបីយើងប្រាប់ព្រោះយើងដឹងទាំងអស់គ្នាហើយមិនដឹងទាំងអស់គ្នាថាកុរអានអល់ឡោះបញ្ជាក់ឲ្យលើនបីយើងមូហាម៉ាត់ស៊ុលឡាឡាមអត់បញ្ជាក់ឲ្យអ្នកណាទេជាមូហាម៉ាត់ចូលណាឯងមានប្រសាសន៍ចុះថាឲ្យបំរើរបស់យើងទាំងឡាយមានន័យថាខ្ញុំរបស់អល់ឡោះទាំងឡាយគឺយើងទាំងអស់គ្នាជាខ្ញុំរបស់អល់ឡោះឲ្យខ្ញុំរបស់អល់ឡោះទាំងឡាយអ្នកណាហើយដែលគាត់ធ្លាប់បំពេញលើខ្លួនឯងមានន័យថាគាត់ធ្លាប់ធ្វើខុសបំពេញលើខ្លួនឯងមានន័យថាគាត់ធ្វើខុសដោយគាត់មិនបដិសេធនៅអ្វីដែលអល់ឡោះប្រើមកឬតាមរយៈនប៊ីឬក៏គាត់ដឹងអានឹងខុសហើយតែគាត់នៅបំពេញថាទោះបីជាបំពេញដោយចេតនាយ៉ាងណាក៏ដោយឡាតកណតូមិរ៉ាហ្មតិឡាចូលអ្នកទាំងអស់គ្នាពួកអ្នកទាំងអស់គ្នាមិនត្រូវអស់សង្ឃឹមអំពីការសន្តោសប្រណីអណិតស្រឡាញ់របស់អល់ឡោះជាម្ចាស់ទីអញ្ចឹងនៅក្នុងអាយនេះអល់ឡោះបញ្ជាក់ច្បាស់ប្រាប់យើងទាំងអស់គ្នាថាកុំអស់សង្ឃឹមអស់សោះកូនចៅអាដាមមនុស្សលោកទាំងឡាយអញ្ចឹងយើងឃើញថាទោះបីជាអតីតកាលយើងខុសយ៉ាងណាក៏ដោយឲ្យតែចាប់ប្រើពីពេលដែលយើងដឹងខុសយើងតើបាត់សុំទោសពីអល់ឡោះដែលមិនតែងតែសូត Istighfar ក្រោយសម្បះយ៉ាងធ្វើមិនបានសូត្រឲ្យបានច្រើនច្រើនទៅ Astaghfirullah Astaghfirullah ហើយរំលឹកនៅអ្វីដែលយើងបានធ្វើខុសនេះយើងក៏វិលទៅរកអានឹងវិញអល់ឡោះអាប់ពុនឲ្យទាំងអស់មិនអល់ឡោះអាប់ពុនឲ្យទាំងអស់ចឹងនេះហើយគឺជាក្តីសង្ឃឹមព្រោះអល់ឡោះបានបញ្ជាក់ថាកុំអស់សង្ឃឹមប៉ុន្តែមនុស្សនឹងយ៉ាងម៉េចតែងតែអស់សង្ឃឹមជួនកាលខុសគេប្រាប់ថានឹងខុសហើយបន្ថែមទៀតទៅបើឈឺណាដល់បន្ថែមទៅវាកើនវាមានកើនអាខាងល្អណាវាកើនអាខាងអាក្រក់វាខាងវាកើនអាទុសាដល់មួយមកប្រាប់បើកើនតិចទៅពីរមកប្រាប់បើកើនតិចទៅដល់បើកើនទៅចង់ឈ្នះចង់ចាញ់លទ្ធផលចុងក្រោយអ្នកណានៅទទួលអ្នកធ្វើកូនអ្នកទទួលអញ្ចឹងកន្លែងនេះបើសិនជាមានការដាស់តឿនរំលឹកហើយវាត្រូវនឹងទង្វើយើងខុសមែនបោះបង់ទៅហោវាអត់ចំណេញទេជឿនេះអត់ចំណេញទេចឹងអ្វីដែលអត់ចំណេញយើងបោះបង់ទៅហើយយើងងាកមកទៅបត់សុំទោសពីអល់ឡោះហើយអល់ឡោះមកអំពូនឲ្យទាំងអស់ឥឡូវយើងមើលមានអីដែលធំធេងជាងអ្វីដែលអល់ឡោះមកអំពូនឲ្យនៅកំហុសរបស់យើងអានេះហើយដែលធំបំផុតដែលយើងចង់បានលិនជឿជាក់ទាំងរូបលិនទាំងលោកមីតែងតែមានកំហុសចឹងប្រសិនបើយើងអត់មានច្រកចេញទេមានន័យថាតើកាលណាមានកំហុសត្រូវតែអល់ឡោះដាក់នៅរកើហ៎អានេះយើងប្រកាសជាយ៉ាប់ហើយប៉ុន្តែអល់ឡោះប្រាប់ថាអល់ឡោះមកអំពូនឲ្យទាំងអស់អលីកត់មើលគេកុំអស់សង្ឃឹមចេះយើងមើលអល់ឡោះបានបន្តនៅយ៉ាត់នឹងទៀតថាអ៊ីនណឡោះយ៉ាហ្វីរុឌុនូបជាមីអាពិតប្រកបណាអល់ឡោះទ្រង់សន្តោសប្រណីលើកលែងទោសរាល់បាបកម្មទាំងអស់ឲ្យទាំងអស់មកឃើញទេ
จังมีในตัวใบจะเข้าทุนยานากระดอยพิมลอัลลอฮฺอุติฮาไตตะกาลนกคางนกคางเยนี่กับพ่อจานคือจุ่มเนื้ออาไปจุ่มเนื้อจุ่มเนื้อโดนตาจุ่มเนื้อโตเต้าจุ่มเนื้อไอจุ่มหัวโตเต้ายุบไงจุ่มอาเต้าอย่างเงี้ยไปเจมจุ่มเนื้อนั่งไงพิมลเทือนนมนี่เทือนนมนู้ยุติดาตาซอกลาวงเต้ายุบลางจุ่มไงจุ่มอาด้วยนะอ่าไอโตมาดูกับมีมาหัวไปให้ไปเริ่มแล้วเงินเราแต่ได้เล่นเมียในสมัยรุ่มแต่วันนั้นได้อันนี้อาจุ่มเนื้อนี่ยึดข้อให้นึงเชื่อยังไม่เตี้ยเชื่ออยู่สอบเตอร์หรือก็เชื่อครูตีเตอร์ครูหมกครูตีเทือกสายกับท่าเตอร์ยังมาเปะจะแก่เตอร์อันนี้อ่างนี่อ่างนู้นอันนั้นสระเข้าถึงอ๋อเจ้าอัลลอฮ์ท้าอัลลอฮ์มาปนอ้อยถึงอ๋อเราหดเราเสียดนึงอัลลอฮ์ก็อัลลอฮ์มาปนอ้อยได้ยืนดังให้ท่านดูซาได้ทมมพอดน้องจุ่มน้ำมันดาวดูซาได้ทมนู้นคือเสียดนึงอัลลอฮ์มีในทางจัดตรงมาจัดเสียหรือก็ไว้มือเสียทั่วที่มาจัดมาหนึ่งอัลลอฮ์โดยยืนบิมุนยืนตะสมมันลือโซธาเอาตะโตกอสกายในนานุจังมาไอ้ตะสมเอาตะกอสกายให้มันได้คืนในโตนั่งหน่อยนาพองให้เนี่ยคละอันเมียนโกนตะสมเอาตะโตกอสกายได้อัลสมที่อัลลอฮ์ยังไงอันนี้จุ่มเนื้อเข้าบ่อยยืงตีตะการบ่อยยืงจังไงเห็นไหมจังอันนั้นคือยืงบรรจบไปเฮยจะตัวใบจะเข้าปันนึงกระดอยยืนกลุ่มเนี่ยจะเถื่อนหนึ่งไปอัลลอฮ์ท้าอัลลอฮ์มาอ้างปนอ้อยถึงอ๋อจึงอามีนบุญเนี่ยได้มาอ้างปนอ้อยก็อัลลอฮ์ให้บุญเนี่ยได้มาอ้างปนอ้อยอ้างท่าอ้างมาอ้างปนอ้อยถึงอ๋ออ้อยทำมนุษย์ดังเข้าให้หัดเรียนในปียังจะเอาหน้าได้ไปเจ็บไปกุลุอิบนุอาดัมขอดปออุนว่าไฮรุขอดปออินอัตตาวบุญท่ารอรอลมนุษย์ถึงอ๋อคือตายแต่มีนกับพ่อบรรดุอาดัมโกนจากอาดัมนี่คือเข้าถึงอ๋อไงกันเข้าติดเข้าจะเอาตอนแต่มนุษย์ได้เข้าหล่อได้ถ้าเข้าให้ไปจัดตุกจีมนุษย์ได้หล่อนะคือจีเนี่ยได้ตาบอดสมตุกอยู่อัลลอฮ์ดังนั้นครูนเข้าสมตุกอยู่อัลลอฮ์ตอนแต่กูแต่ยืนรุมเล็กเนี่ยมวยท่ากลมโยเจาะตาบอดดำใบแต่เธอเพื่อมาเสียดปุ่นเนี่ยคลางกระทางให้ตาบอดไอ้สายเธอตีดแล้วเงยล้างมาตาบอดตีดสายล้างแต่เธอตีดไอ้เจ้าว่าไปจับดำเทิมตอนมาตาบอดได้สลับละโมมาหน่อยเอาอันนึงไม่บ้านไอ้ชิรุอัตันสมเห็นยังอัลลอฮ์มันเอาโยกาตาบัดสมตัวไปอัลลอฮ์ดาวอัลลอฮ์บ่าวที่เราเอาอันนี้นะตกอากาศอันนี้มันเอาเยอะนั่นคือการเลี้ยงสายที่ก้มอ่อยซะอันนั้นก็ไรนั่นคือก้มอ่อยซะจะยืนคืนทางขมิ้นมนุษย์นามันเนี่ยได้ที่พอดปีกับหอบตีก็บรรทายตุนเติมนั่งที่มันพอดก็คือเจ้าตาบัดสมตัวไปอัลลอฮ์สมไปอัลลอฮ์ชิมจ้าบรรทายยืนก้มดูยืนหันหน้าก้มโยอันนั้นดำไปถือจิมมูลท่านสำรับเพื่อเพิ่มมาสิทธิ์อ่ะซะอัลลอฮ์อัปราติเนี่ยอัปราติเพิ่มมาสิทธิ์แต่บอกว่าเขาทางตรงตีนามวยก็เติร์ดใจตาบัดสมตัวเปียลอยบานจานอัลลอฮ์บานบรรทอนที่เอ็นนะฮูฮูอัลกอฟูรุรราฮิมจิกับปนะอัลลอฮ์ฮุสุบฮานอัจมิจ่าตรงมาจ่าดอมมหาเซนสันดอพรนัยนึงอันนัดสลายอัลลอฮ์ไม่เกิดมือประสันมาเยิงวะเนี่ยจุกายังขังบกโกลกอมันเนี่ยจุกามาสมอาหายนึงเรียงมันจังมาเอาดิเนี่ยให้กุมดิให้ดอกอัลลอฮ์อัดดิเนี่ยขนมเปียดอัลลอฮ์อัดปรุงยังซะอัลลอฮ์อัดเมนตรากายังมาคลอกดิยืนที่ได้ตรากาอัลลอฮ์ท่านปนดังหายประตูใบเธอเขาก่อนเท้ามาอัลโพนเอาก่อนเท้าอันนั้นสลายเห็นไหมริสกี้อันเมียนอ้อยได้ยี่ตัวแบบอัดสมบัยยังก็ลอยริสกี้ได้ก็มาได้แบบเขาเรื่องอัดสมบัยยังตัวใบในไอเธอเพิ่มมาสิบเซนรวมคานตอนนี้เดตีชิดคางสมเลงเต้าใส่เต้าสับแบบยังรวมคานตะกี้อันนั้นเขาหายตัวใบปนดังก็ได้ก็ลอยมาอัลโพนอ้อยเอาแต่ไหนสมตุกอัลลอฮ์จะไปจ่าเห็นไหมหายชมเธอหนึ่งวิ่งกมเบิลตะเธอหนึ่งวิ่งจังอันนี้คือจีเอาไว้ในลันจังหลุมเล็กปราบไม่ต่างออกนี้ท่าตัวใบอย่างหน้ากระดอยก้มอ้อสังคมอ้อสานับน้องชาชีวิตระบายเยอะพรุ่งการนายยังอ้อสังคมเมียนในท่ามนุษย์การนายอ้อสังคมไม่จับบัดเมียนเงี้ยมาเทิมเพลอวิ่งนะอย่างเงี้ยเธอไม่กระดอยเอาตาบอดนั่งมุนยังดังให้ท่ากาตาบอดนี้เธอไม่กระดอยเอาเวียบานมุนเปรย์แล้วสำหรับมันเนี้ยมันเนี้ยคือดอลฮัลคอมดอลกระเท่าดอลจักรมอนยังเกศสมัยเนี้ยนะดอลกี้มองเป็นยังไงฮัลกอมอันนี้ยาวดอลฮัลกอมนี่ไงอังลันเข้าไฮอันนั้นก็ไปหัวไปได้เฮ้ยได้แค่นี้ยังเมื่อพวกฟิรูนได้อัลลอฮ์จิมจ้าปุ่นเล็กฟิรูนในขนมบาทสมบัติได้ซาเบียกับเมียนกับฮอนี้จังเปย์ได้ไปดังในกลุ่นเวสลับไปทางลันชื่อหนึ่งมิจ้าหรือบอสมูซามิจ้าฮารูนไฮชื่อหนึ่งอัลลอฮ์ไฮชื่อไฮแต่เป็นชื่อหนึ่งอัลลอฮ์ไฮอัลลอฮ์ถ้าเอาได้หัวไปได้เห็นไหมหัวเปลี่ยนจังยืนเธออย่างไม่กระดอยก็มอยไปหัวเปลี่ยนการนาไปหัวเปลี่ยนยังดังไอ้สอบแบบยังการนาหัวเปลี่ยนกิจจัดตุกี้โมแค่อัดไปยาวจังฉบับดุนยากระดอยอัลลอฮฺอุติฮอทา
อันยีเรื่องทำบอชนาทไม่ได้จะไม่มันจังนั่นนะฮะไอ้มาบอชนาทคือจับไปมองผมเปิดเปลือกเราหดเราเมาใบแต่อย่าไล่กี่บาทไม่เถอะดิอันโกนเนี่ยทุ่มมวยได้จำมองบุญเราบ่เข้ามันบานบ่ได้ไอ้เจ๊หรือก็ถ่ายดิปัญญาปะปัญญาตัวเล็งฟงเศร้าบอกบ่มองผมมวยก็คืออันอ้อยบ่ได้จึงเปลี่ยนไปลีไปเมียนกำนัดอันนั้นดุนยาพ้องสำหรับการเงินเราบอกรักกันแต่เมืองมัดมารอยเพรอยเนตีนาปีเนตีนาคือดอกมันอายมันอายหูเป็นประมาณดีจึงก็ไรนี่คือเตรียมตีเอาเยอะเยอะอายัดกุรอานนี่มาพิจารณาพวกขนมอายัดกุรอานขนมกุรอานนี่คือเมียนในตุลุมตุเลชราหน้าไม่จึงมันจะลันไตแต่จมรอยท่าบัสันจะไม่อายเมืองบ้านกุรอานบอกปลายจะไปซาชีดไปเยอะเนี่ยแสกหมายนะสะอานเวเตอร์ไม่หนึ่งติดตัวบ้านให้การอ่านกุรอานตัวใบจีไม่ยืนตรมกับรัตนากระดอยก็ยืนบ้านปาลาได้บ้านปาลาจังกุรอานนี่คือเหมือนมีการอ่านแต่นึกอิมันกันแต่การให้ยืนดังใส่เรื่องจราดังพิบัติบัญชีระบอกหล่อดังเปลี่ยวไว้ดาวล้อบ้านห้ามขอดให้ดังเปลี่ยวไว้ดาวินในการล้างในเปลี่ยนอนาคตหนึ่งเอาไว้ดาวบ้านการล้างมุ่นสมัยในบีเยื่อมาสุสานคือดังจราเป็นต้นนั่งกุรอานนี่นะจังให้บัญชีจมรุ่งช้าโซมอ้อยปรังปรายกาสวัยยลอมปีกุรอานจังโสดจังสวัยยลปีอัตนีกุรอานเมื่อฮะดีรับบานอับดุลยงมหามาสุสลามได้เนี่ยนิพนธ์บานเลือกลายชอบมาจิมวยในอายัดกุรอานนี้ยิ่งเคยท่านับบีบานเป็นเจ้าให้ได้บังฮันท่านตุบไปเนี่ยตุบปันมากระด้อยก็ลองมาพูดอะไรได้ยิ่งเมื่อฮะดีมวยได้นอมอกดอยอัมรูอิบนุอับบาสก็บานในเยธาทั้งไอ้มวยเมียนบรอห์มาเนี่ยมาชุ่มนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมให้บรอห์นี่คือกอดโจลไว้จุมนะแม่นแท้เฮ้ยให้รหดดอลกอดดาวรวยเมียนแต่ปึงเชื้อชรอดปึงเชื้อชรอดดำไปตุบครูนกอดให้กอดเฉลี่ยมาชุ่มรอซูลุลลอฮิศ็อลลัลลอฮุอะลัยฮิวะซัลลัมเป็นแล้วมาชุ่มก็ทำไมก็สู้มองทายารอซูลุลลอฮ์เอารอซูลบอกอัลลอฮ์อินนีอินนาลีวาดรอตินวาฟาจารอตินฟาฮัลยูกอฟารุลีถ้าสำหรับรูปลันเนี่ยลันบานเธอเขาจอลำเลเกะมะเสียบเซฟเซคือลันเธอต้องอ่ะอย่างยังได้กดปรับเนี่ยถ้าเธออันเมียนซาลำบุยน่าเลยตาลันเมียนจระตาบัดสมตัวเปียละหรือก่อนเมียนได้กดดังคลุนกดเขาแต่ถ้าไตตาลันบานเธอเขาเมียนได้ทากระเรียบรอบทาพิธาวาดรอตีวาฟาจารอตีเมียนได้ไปโจลต้องอ่ะมองมะเสียบไอ้คนลันเธอได้เจ้ารอซูลฮ์บานฉลายท่าอะลัยสตะตัชฮะดูอัลลาอิลาฮะอิลลัลลอฮ์ตอนนี้เองมีก้อนน้ำกันลิมะอัชฮะดูอัลลาอิลาฮะอิลลัลลอฮ์ประทานยมสมทูสะไซดะคมีนเตมจับเซในตระกูลปุตประกอบมีแต่อัลลอฮ์นะไอ้มีน้ำกันลิมะจังเดือดขนมจัดนั้นปรัชญาจังอ่อนกอลาเบลาทายารอซูลฮ์ละท่าแล้วตัวสกอัลลอฮ์จะมีจัดอะไรเนี่ยว่าอัชฮะดูอันนักรอซูลุลลอฮ์ให้ขนมทูสะไซท่ารอซูลคือสำนักยิบตัวจมูกนบีนะทำโลกก็ที่รอซูลบอกอัลลอฮ์ได้มีในคัลิมาตั้งปีตัวสกอัลลอฮ์หนึ่งรอซูลที่ที่รอซูลบอกก่อนมีในคัลิมาตั้งปีนี้คือปิ้งเลยมองกันตัวฟอกอล่ะนบีบัญชาลัยปราบบรหนุธากอดกอฟารอลักะกอดรอติกะวะฟัจรอติกะนบีบัญมีประสาทาอัลไอเตเบอร์ไหนปันหนึ่งคือไหนสมทุกอัลลอฮ์อัลลอฮ์มาปนไอไหนให้มาเสียดบอลไหนเธอตั้งบานมันคืออัลลอฮ์มาปนไอเคยยังเอาเราพอดได้ให้ยืนถึงออกคนนี้เมียนเด็กเขาโดนปนดังไงนะปนนะปนกรณ์มันเฮียนบางฮายปราบขี้แต่ปนดังอะไรเงี้ยจูนกาลไปชุลล์ดักมอนกี่มุยนะบางงะบัดอันนี้คลาดูใกล้เท่าไอ้เจ็ดแต่มาเข้าชวนปนแท้ห้ารบมนุษย์โดยเล่นทะเลาะบ้านตบเล็กไม่ไม่ทางนิ่มจีเนียได้สันหลังอีกปนแท้ท่าห้ารบมนุษย์ตกลงประหยัดเป็นเต้นปูวีลุ่มมากขนมกาสมอ่ะพอเรามันมาปล่อยเต้มาสันเจี๊ยมาจักกี้มันมาปนเอาอ๋อแล้วยังหายก็กลมโยนลงไปมวยท่าเทเลนส่งมาท่าส่งไงรอยยาไอไงรอยยายังก็มีปราบท่ายังโยมอนกี่พอนั่งยังกระทำส่งอาพอคือเนี่ยเป็นดังท่านนายโยมอนเลยนะเดี๋ยวจะทำมาเอาเอามาคือเนี่ยต้องไปยังไอเด็กล้าเลยโยนลงไปนึกท่าเทไงรอยยากี่มาอ๋อหายมาอย่างยังมีปราบท่ายังโยมอนกี่นะอันนั้นยังกลมเลยอ่ะพิธีมวยท่าดักมูลโจคเนี่ยมากระจอบมั้งนะอันนึงอัดเมียนในทางขนมและคันของการสมอาคณีคือรุมเล็กน้อยไว้ได้ยืมมันเธอเข้าจุบก่อนเอามาทางไงมนเนี่ยจะจะลอมใหญ่ดำแต่ย่าสมอาพองเฮ้ยมากดมาพูดอ่านนึกไปจอมใส่เรื่องมาวีหรือกระทั่งไงมนจุลจุลหรือกระทั่งไข่มันหรือกระทั่งน้ำมนต
รูทรูให้โยมมอนอมวยให้มอนนึงพเนจรเต้นี่ยเจมวยเจปีสมอาพ่องมือเกมอาอ๋อไปจอมใส่เรือนึงอะไรเงี้ยไอ้ด่านนี่ยังเลี้ยงอู่ต้องอ๋อโจลคเนยังไม่บานไอ้เจ้าทั้งเล่นอะไรเล่นสมอาเกมอาอ๋อหายไงระยะไอ้ด่านจังไปเตยจะบ้าชะลอมวยสำรับเนี่ยเธอเพิ่มมาเสียนะจะได้ไงระยะได้รวยอยู่บ่ด่าหายยังมาส่งอันนึงอัดเต้ยอันนึงอัดโจอัดโจกันในจังเต้นะยังยังมือหัดเต้มวยเตียนนบียังมุฮัมมัดสุลลัลลอฮุอะลัยฮิสสลัมคือโลกมันรุมลึกในขนมประวัติในบารมีเนี่ยในก้อนเมียนกลมห้องไม่ยังมืออาจจะในหัดเต้นี้นะมันดังทางกลมห้องบกวนเรื่องเวทมนต์ปนมันจึงในขนมดมนาเรื่องนี้คือมีนเรียกาโดยสหบัติบอนอบียังมหามาสสลามมันเนี่ยชื่อว่าอบีซาอิดให้หัดเต้นี้มีนไปเจาะนักท่องกิตาบุคคลมุสลิมเนี่ยจะหัดเต้นได้สหายตรำตรวจพอดอัมพีนอบีสโลสลามจึงกอดบ้านในเยธาสหบัติได้น้อมหัดเต้นหนึ่งเมาแล้วนะกอดท่าหัดเต้นมวยคือดำนาเรื่องมวยคือมีนบรอมมันเนี่ยกอดบ้านสำหรับมนุษย์กาอุสบุมบุญเนี่ยอ๋อเก่าสมบูรณ์นะสำหรับเก่าสมบูรณ์เนี่ยหายกวาดเมียนกาเขาถ่ายสาวสดายขอจัดเมียนวิปได้สไลน์เอาไว้แต่กวาดบ้านบัดฟื้นก่อนเมธากวาดฟื้นนึงกวาดสบายเนี่ยนึงที่คลายมาก่อนเมียนวิปได้สไลน์กวาดเข้าหายกวาดตกตกบ้านสู้เนี่ยฟื้นอิบัดมันเนี่ยปั้นแต่ปุบปุบบรรดุอิสราเอลมันเมนเนี่ยมุสลิมเด็กตะสู้บรรดุอิสราเอลได้ที่เขาถ่ายโดยที่อุลามะคือมันเนี่ยจังนายสูนสูนน้อมท่าฮัลลาฮูมินเตาบะตาสำหรับบุคคลนั่นคือมีนนายมีนเตาบะอัดเนี่ยในสำหรับเกี่ยวกับสมบูรณ์อันนี้จังเนี่ยในชลัยนี่ก็ท่าก็เราดังก็เจ้าชลัยมุ่งเพียงก็ท่าอะไรอ๋อมีชลัยเตาบะเนี่ยโดยจังอันเนี่ยในจิตคิดตะกอการเกี่ยวกับสมบูรณ์เนี่ยสำหรับหันนั่งมวยเจ้ามารอยละบ่มนายมารอยยันนะพอต่อมอกอดกบาลสู้อุลามะมันเนี่ยขนมจำนำอุลามะเนี่ยเจ็ดดังหนึ่งพันประกาศถ้าตาสำหรับก่อนนั้นมีนเนี่ยเธอเข้ายังมีนตาบดเนี่ยกระจังสู้สู้สู้เรื่องเนี่ยเตะมันเรื่องประกาศนั้นมันก่อนแหละแต่ถ้าเจ้าสำหรับเนี่ยได้สำหรับคือการสมบูรณ์เนี่ยยังมีนเนี่ยมีเจ้าตาบดอ่ะจึงบอกว่าได้เจอเนี่ยมีนอุลามะนั้นก็ใช้ลายท่าเจ้าเป็นมีนไอ้ได้บอกบังไอ้ยังอัลลอฮ์เชื่อมจ้ามันเอาตาบดนู้หรือไอ้มีนไอ้บอกบังท่านมันเอาอัลลอฮ์ตัวอยู่ตาบดเอาแต่ไหนดังเขาปนแต่อุลามะมันเนี่ยนั่งกบานปลาบกุลนี่เอาเตอร์ดมันนี่ดมันนี่พรุ่งเตอร์ก็ไล่นั่งเตอร์กีทเฟอร์กีกับปงแต่เธออิบดัดอย่างคราวนั้นสมบูรณ์ไปเพียงเตอร์เธออิบดัดจมูกกีเตอร์เจ้าบัวร้อนนั่งกตังจัดดังถักลุ้นรุ่ยลุ้นตังจัดนั่งเธอดมนาเตอร์ดมันนุ่มปนแต่กรอนแต่ตาดาบานตามเหล่านั้นสกเรย์สลับมาดอกเห็นไหมอาคาสกเรย์สลับไปบริสลับบกตินี่ก็มาดอกเจ้าเพื่อนมาดอกเราตามเหล่านี้มาไล่กัดก็มาอ่ะมลายกัดมุ้ยมลายกัดรามะมากัดหล่อนะมลายกัดต้องอ่ะสล่อนะปนตัวเนี่ยตีบอกว่าอย่างมลายกัดรามะเนี่ยพอรามะพอสกเรย์สกพอไอ้ใส่ใส่เนี่ยมลายกัดมือตัวเนี่ยตีหนึ่งมือแต่ให้มลายกัดมือที่นี่ก็มลายกัดอาเซบได้สำหรับดอกเนื้อว่ากันหมดยังอัลลอฮ์จิมจ้าดอกเปยังปีนั้นนั่งเราจะเจ๊ขี้เนี่ยหาตาตรดอกมลายกัดรามะเนี่ยดอกหรือก็มลายกัดหมดเนี่ยดอกทีพรุ่งนั้นนึงก็ปงแต่ดาวทัวดำน้ำตัวโรกอะไรตาบอดให้เพราะนั้นอาจจะเลยมาดอกอะไรเงี้ยจังอัลลอฮ์กับบานดาบอดบัญชีเอาไล่กัดตั้งปีนึงเอาวัดใดมือจัดถ้าตาบอดนี่ไปโจลตัวดอลดำบอนได้อะไรในกีฬาเอาตัวเธอไปดัดหายหนึ่งหรือก็เป็นนักดำบอนได้ไปเธอมาเสียหน่อยดอลเป็นนักมือเต๋อคือเบียกี้บิโจลตอนนั้นละดมบอลในกีฬาอ้อยตัวเธออีกแบบนั้นทำไมก็เต่าบ้านนั่นนะมาจมแอมโจลมาจมแอมฉันก็มาไล่การรำมันนักดอกเนี่ยบ้านมีในก็ท่านนั่งเลื้อยเนี่ยแดงติดอลอตัวอยู่เต่าบ้านฉันมีการเลือกล้างท่ามาจมแอมแต่ก็โจลปรุงประตูใดละอ้อนนั่นนะก็นักก็เปียแต่ก็จิตบาลานั่นก็เอียงครูนี่มากราบครูนี่โจลใดละอ้อนอลอมันปวดเอาอันจังกะไลนี่เฮ้ยบังฮายปรับทาอัลลอฮ์จะมาจ้ะมาปูนเลือกเลยตัวอ้อยแต่ยังดังกับห้องตอนนี้ไหมอ้อยแต่ยังดังกับห้องคืออัลลอฮ์มาปูนอ้อยถึงอ่ะตอนนั้นเธอไม่กระได้ก็ไม่ไปหูเปลจังกาได้เลือกแล้วนกน้องหันได้เมียนหันได้จีจราอันเซนเทียดก็บังฮายหันไหนยึดกุรอานเซนเทียดได้บังฮายอันปีก็ได้เมตตามหาอันสัตว์ไลน์มหาสันดอกอะไรตัวบอกอัลลอฮ์จะมาจ้ะ
ทอในขนมฮัตเตคลานบีท่านอัลลอฮ์จะมาจัดตรงเลียดใดเนี่ยเป็นไงเลียดใดระบอกอัลลอฮ์นะดำไปตัวโยตาบัดระบอกเนี่ยได้เธอเข้าเนี่ยไปยุบหายอัลลอฮ์เลียดใดเนี่ยไปยุบดำไปตัวโยตาบัดเนี่ยได้เธอเข้าเนี่ยไปไงเจ้าจำได้ตัวโยตาบัดสิอันนี้เอาแต่ยังตาบัดสมตุภิอัลลอฮ์คืออัลลอฮ์มาพูดเอาแต่ก่อนปนใจมนุษย์ได้เราพร้อมตาบัดสมตุภิอัลลอฮ์อ๋อดังแต่ครูนเขาโดยเลือกแรงขังดาวไม่เนี่ยคลาสนะนะเขาหายเกณฑ์นายน้อมฐานนึงเขาหายโอ้ดูกับขบวยกับเธอจังเวียนเพิ่มมาเสียดมาดอทไทม์ทุนตัวเดียดเห็นไหมอ๋อเกณฑ์รุมเลือกตีนมาดองกี่ปีดองกันหนักการต้องการต้องสู้ทันหน้าในชนนั้นก้อนในชนนั้นหรือก้อนหนักขาดก้อนหนักขาดหายจองจำแต่ออกคนเดียวไม่ดอรับนาหรือกับบกุลนาหายดอกโยตัวโยกานาสิฮัตบอกเกณฑ์ได้นะนันุปราชัยครบกิจการแต่ก็ในน่าให้เอาตัวโยกาหลุมเล็กบอกเกลือเปล่าเต้าดีจีบเสพเปียบนหัวก้มคือในนุปราชัยให้ชื่อจ้ะให้เอาหลอดสลายดีให้กันเอาหลอดสลายเอาหลอดให้น่าตัวโตเราเอาสลายมันตัวตามตัวหนาหนึ่งไงให้กันเอาหลอดสลายก้มเคยนะโอ้มันดูสลายเอาเต้เนี่ยคลาสสลายแต่เอาไปหนึ่งดีไปสถานอภิเษกจะสลายคือมันดูเพียรแค่เมียนาสลายเพื่อมาเสียดีเห็นไหมเราเล่นอุติฮอท่าเวียมันกลัวอุติฮอมันปรสนับสนะครับเต้าเมียนกลัวซาเมียนไอ้เต้าปรสอันเปอร์ซีนาเปอร์ซีนาเนี่ยนะแต่ดูซาแต่ทนยังไงเขาจมน้ำมันดูซีนาคือซีนาเนี่ยเจ้าจอบคะแนนเนี่ยในไอ้เนี่ยมองเวียกลัวแต่เนี่ยจอบคะแนนกินเนี่ยแต่สังคมคะแนนช่วยคะแนนเมียนตกถือได้ไอ้ช่วยคะแนนคือได้จิตค้างยังไงให้ไปเต้าจะแบบเปอร์ซีนาจะมวยนึงกลัวซาเนี่ยจิตค้างอ่านนึงดูซาคนมันพอดมันจมน้ำดูซาไอ้สุธาบะเส้นที่ก็ตรึงได้คือยังมนุษย์ประมาณนั้นได้ความตรึงถึงเวอร์บอกก่อนนะติดนะบะเปรียบเทียบจมูกนึงสมอัพระบอมมนุษย์นึงมันสมอัพการเทียบมันจังจังมีในทางเพื่อมาเสียนี่คือกรมกระทั้งมีนได้หยิ่มสบายนะโอ้ปกแก่อัตเต้มีนได้สอบการยังใช่นะชีวิตเสกอัลลอฮ์จะไม่ใช่ให้มลายกัดให้มลายกัดตัวอาร์ตอัลลอฮ์ด่าจะมาให้จังหวะบ้านจะลันยืนไต่เดิมเลิกในทางชีวิตเสกสังหารอิสลามบ้านเดิมเลิกในทางครัวซานในมือในมวยบกกลในมวยในมวยคือจะกาวสกามวยสำคัญนะในขนมภูมิศักดิ์บอกล้วนประสันมาบกกลมวยมวยหล่อครัวซามวยมวยหล่อภูมิศักดิ์มาเยอะสำหรับหล่อจังเวกมรอหนึ่งยุบอัศเมียนดาลาเอาบรักัดแต่ปนังเตแต่ตัวที่เวกบกกลมันเนี่ยมันเนี่ยอัครครัวซามวยมวยมันหล่อภูมิศักดิ์เมียนนี่ถ้าเคราะห์ในเวชราอันเชียงหล่อนั่นนะก็ไล่ในไปชมในการเบลเลอร์ตะก้อคนนี้นะไอ้การเอาล้อดักเบลเลอร์มาเมียเอาล้อดังเทสทำเบลเลอร์นั่นเต้าเนี่ยเปียกกับเปียมันเปียกกับเปียเต้าว่าตะก้อนั่นเมียเปียสังโกก็ได้มันสังโกก็ได้เต้าว่าตะก้อนั่นไงฟันแต่เปียเลยโบราณเวียสนาหกนี่ปั้นเบลเลอร์ก็ดักมั้งจังจังบ้านที่ยืงกันนายยืงคืออำเภอกระยืงอะไรหนุ่มสีบ้านเทสรวมเล็กนี่เต้าตามของรัฐได้ยืงรวมเล็กบ้านให้เนี่ยได้เพื่ออำเภอกระนี่กี่เดือนเล็กนี่ตัวโยเต้าคือช่วยยืงให้การนาคีรวมเล็กยืงกี่ช่วยยืงให้คนมนุษย์อ่อนจังนะจึงงานจึงงานจึงงานมาเวงอันนี้ให้สิฟ้าตัวบอสปราจีนไปอ๋อจะลันสมบรรจบในการนาสิฮัตในยันปันนี้ได้สารลันบรรจบโอเปเวียเวงจมูกมือก็ทากลาลาเมามันหายดำไปเอาไม่เมียนเปเวียหายไอทาจงบรรจบนี่คือไม่ไอเมียนไอจิสมนัวคือไอยังไม่เลิกจิสมนัวมาบ้านอย่าได้สารทา